হরে কৃষ্ণ। আজিকার মোর শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ভাগবত পাঠ এহান মি ডক্টর দেবেন সিনহা এবং আরাক আগো দৌ আছে বুলিয়া যেগো বিমল লেখকগ। তা এমাটিক তরাক করে যিতইগা এহানতে আশা না করেছিলাং, কিন্তু তা নিয়ামপারা তরাক করে তা গিয়া পড়িলগা। আমার সমাজর এসাদে রত্ন দুগো থক করে গিয়া পড়লাগা। বিশেষ করে আমার এ ডক্টর দেবেন আজিকার এ মোর পাঠ এহান যাতে তানুর দৈগিতাও মঙ্গল অক এবং বিশেষ করে আমার ডক্টর দেবেন তারেতে মি নিয়ামপারা কাদাত্ত পুরি চিনেছুগো। গিরক আজি দৌ অসে, দৌ অনা সত্ত্বেও চেইবাং দৌতে আমি হাব্বিও অইতাঙাই, কিন্তু শাস্ত্র কিতা বলেছে বুললেতে, আইতে নিজে কাদিয়া হানি, জিতেগা আস্তা পৃথিবী এহানরে কাদিয়া যানা। তাইলে জীবন এহান সার্থক বলেছে। আজি তা আয়া আমার সমাজ এহানরে তা এমন সাহায্য করলো যে ঔ সাহায্য তা অপরিসীম। নিয়ামপারা হিনপেয়ার তা আজি দৌ অসে এন এ খবর হুনলে নিয়ামপারা হিনপেয়ার। হুদ্দা আমি নাগই, অন্য সমাজ যেতা আছি, ঔ সমাজতাও তারে নিয়ামপারা শ্রদ্ধা করতারা। এবাকা হুনরুতা কিতা বুললেতে বেঙ্গলি সমাজ যেতা আছি, তানু তার কা বুলিয়া বৈষ্ণব সেবা দিতারা, তার কা বুলিয়া কীর্তন করতারা। হানতে এতা হাবি করতারা তা কিয়া বুললেতে এ মানু এগর এ গুণাবলী এহানর কা বুলিয়া। আজি আমার ডক্টর দেবেন সিনহা, তার যে আমার, বিশেষ করে আমার এ বামুনর প্রতি তার এমন যে তার সহযোগিতা, বামুন আগ যদি তারাং গেলেগা দিন আহান তা ভিজিট আহান না লসে। বাত্রাদানির বামুন আগরে আমার সমাজর মাঝে ডাক্তাররাং গিয়া ইজ্জত পানা আমার দেবেনরাং নাঙনি। যদি কোনো যদি না মিতে সার এমে দৌর বা পুরোহিত্য করিয়া দৌর তা এমে বাদবুতরা তা রাজার উইতা চলরিগো না বুলিয়া মাতলে ওগরে তা আলাদা বানাহান পেইল। এসাদে মানু আমি সমাজে খুব কম পেয়ার, আরাক দেবেন আগো আমার সমাজে নাইতাই, আরাক কালীপ্রসাদ আগো আমার সমাজে নাইতাই, আরাক বিমল সিনহা আগো আমার সমাজে নাওয়াইতাই। যেবাকা খবরহান যে পেইল, কতইটা তো নরাসে, নরাসে বুলিয়া হুনিয়ার, যেবাকা হুত্তুমৌ যেবাকা হারপেইলাং না আর নাইল, দৌ অইল বুলিয়া যেবাকা আমি হারপেইলাং, হারপানির লগে লগে মন এতা একদম খারাপ অইল। খারাপ অইয়া হদিয়া আমি লগালগ প্রভুরাং সমর্পণ করলাং যে তাতে বৈষ্ণবরে নিয়ামপারা আদর করেসেগো, সমাজ এহানরে নিয়ামপারা তা আদর করেসেগো, এবং এসাদে ডক্টর আর আমার সমাজে আইতাই বুলিয়া মি নিং না করুরি। তারাং গেলেগা, এবাকা ডাক্তাররাং গেলেগা আমি ডর পেয়ার। না কিতা আহান অপরতি পাউরি, বা ভুল রং, মানে ট্রিটমেন্ট আহান অপরতি পাউরি, বা আমার তার রূপা পয়সার দিকও আন দেখানি হিনপেতে পারে, এসাদে বুলিয়া আমি ডর পেয়ার। কিন্তু তারাং গেলেগা নিঃসন্দেহ। না কিত্তাউনি আছে, সাহায্য করতে আমার তা হবা মানু আহারতা আছে। এবং হবা মানু লগে লগে তার এক্সপিরিয়েন্স, তার এক্সপিরিয়েন্স ওহান আমেরিকার গোল্ড মেডেলিস্ট গো তা। লগে সঙ্গে তার কাম এতা ফেইলার খুব কম আছে। একদম নাছে বুলিয়া মাতলেতে অহংকার হমা পড়তই গিয়া হানতে ফেইলার তা খুব কম আছে। তা যতগো তা ধরেছে, অতগো তা 99.9% তা সাকসেস করেছে। তারাং যানা মানে ভয় এহান নেয়র। যে কোনো গৃহিণী হাওয়ারলো, ফ্যামিলি হাওয়ারলো, তারাং যেবাকা গেলাঙ্গা, যানার লগে লগে মনর ভিতরে শঙ্কা আহান থার নাই যে জেলাগর যদি ডেলিভারি যদি অর, তাইলে ওগর মৃত্যুর মুখে পতিত অনার এসাদে সম্ভাবনা আহান থার। ডেলিভারির সময় মাঝে কোনো কোনোগর মৃত্যুর মুখে পতিত অ পরতারাগা। কিন্তু তারাং গেলেগা এ ভাব এহান না হমার গায়া। না কিত্তাও নেই, স্যারতে আছে নাই, তাতে হবা মানুগো নাই, তা আছে নাই, হানতে কিত্তাও নেই। এ ভাবে আমার দেহর মাঝে থা পড়ের হানতে আমার আজিকার এরে পাঠ এহান তার পরম গতি এবং তার প্রভুর লগে তা থাকগা বুলিয়া আমার এরে আজিকার শ্রীমদ্ভাগবতর অষ্টাদশ এবং ঊনবিংশ। এ দৈহানি আজি মি পাঠ করতে চেং কতিহান মি আগুয়া পারৌরি। তেবৌ আজিকার এ পাঠ এহান মি আমার যেতা সমাজ যেতা দৌ অয়া গেছিগা, তানুর নাঙে, এবাকাতে আমার দেবেন স্যার এবং আমার লেখক আমার বিমল, তানুতে এবাকাতে প্রেত অসিগো নাই, প্রেত অসি হানতে তানুর এ আত্মাগতে এবাকাতে হাওয়াহানর মাঝে আছেগো। হাওয়াহানর মাঝে আছেগো হানতে তানু নিশ্চয় এপেত্ত করে মি যেহান পাঠ করতৌ, এহান তানু হুনতাই, হুনতাই হানতে মি আজি মোর পাঠহান এবাকা মি আরম্ভ করা যাউরিগা। আমার দেবেনও যাতে তাতে নিয়ামপারা, তাতে এলা, তাতে নিয়ামপারা ঠিক পেলেও নাই, হানতে আজিকার মোর মঙ্গলাচরণ এহান মি এলালো দিয়া দিতৌগা। শ্রীগণেশায় নমঃ। শ্রীসরস্বত্যৈ নমঃ। শ্রীগুরুচরণকমলেভ্যো নমঃ। ধ্যেয়ং সদা পরিভবঘ্নবিষ্টতোহং তীর্থাস্পদং শিবগিরিং চিন্তং শরণম্। মৃত্যার্তেহং প্রণতপাপভবাধৃকোতং বন্দে মহাপুরুষ তে চরণারবিন্দম্। বংশীবিভূষিতকরনবনির্ধাব্যাৎ পীতাম্বরং দরুণবিন্দুসদাধরোষ্ঠাৎ। পূর্ণেন্দুসুন্দরমুখাদরবিন্দনেত্রম্ কৃষ্ণাৎ পরং কিমপি তত্ত্বমহং ন জানে। নারায়ণং নমস্কৃত্য নরং চৈব নরোত্তমম্। দেবীং সরস্বতীং ব্যাসং ততো জয়মুদীরয়েৎ, ততো জয়মুদীরয়েৎ। গৌরাঙ্গং রসময়ং নৃত্যং রসাচার্যং রসোচিতম্। শ্রীরাম হরিশরণদেবাখ্যং তদ্গুরু প্রণমং পদম্। জয় জয় শ্রীরাধারমণ, জয় জয় নবলকিশোর, জয় গোপীচিত্তচোর প্রভু, জয় জয় মাখন চোর, জয় জয় মাখন চোর। গৌরাঙ্গং রসময়ং নৃত্যং রসাচার্যং রসোচিতম্। প্রভুর এ নাম এহান শ্রবণ করানিকা বুলিয়া আমার হৃদিগ পবিত্র করানি লাগের। ও পবিত্ররকা বুলিয়া আমার দেহগ যেগ আছে, দেহগতে স্নান মাত্রে আমারতা পবিত্র ইয়া যারগা, কিন্তু হৃদিগতে পবিত্র নার। কুম্বাকা পবিত্র অর বুলিয়াতে যৎক্ষণাৎ জপে, যেবাকাই তি প্রভুরে স্মরণ করতেই একচিত্তে তোর চিত্তগ তরতা পবিত্র ইয়া যিতইগা। ঔহানে আমি হাব্বিহান আখরুম প্রভুরে হমা দিয়া এ প্রভুর আমার হৃদিগ যেগ আছে, এগ আমি পবিত্র করিক। সচ্চিদানন্দরূপায় বিশ্বতত্ত্বাদিহেতবে তাপত্রয়বিনাশায় শ্রীকৃষ্ণায় বয়ং নমঃ। শ্রীকৃষ্ণায় বয়ং নমঃ। কৃষ্ণ হে প্রভু। এ প্রভুর এ নাম এহান হুনতে গেলেগা, আমার হৃদিগ আমার যদি পরিষ্কার নার, তাইলে যেতা যেতা আমি হুনতাঙাই, ঔতা হাবি ইমে এগদে হুনিয়া, আর হগদে যে আমারতা এগদে নুকুলিয়া যিতইগা। আর যদি হৃদিগ যদি আমারতা যদি পবিত্র অর, তাইলে এতা আমার হৃদি থাম্পালে আমি এতা আমি থপারতাঙাই। ঔহানরকা বুলিয়া আমারতা পবিত্র করানি লাগের। উদাহরণস্বরূপ, আমি যেতা হুনিয়ার এতা হাবি অমৃত সমান বুলেছি। আমি কৃষ্ণদার আমি কিতা বুলিয়ার, কথামৃত বুলিয়া মাতিয়ার। এ কথামৃত এতা যদি আমার অমৃত এতা যদি, মানে, অপবিত্র আগর মানে যদি ডালানি অর, তাইলে ঔতা ফাটিয়া যিতইগা। যেমন উদাহরণস্বরূপ, সেলকম এতা চেইবাং, যেমনি আমি পাত্রগ যেমনি সেলকম চিপানির আগে, আমি আগে পাত্রগ আমি হবা করে আমি দারা বেলিয়ার। যদি পাত্রগ যদি হবা করে না দারিয়ার, তাইলে ঔ পাত্রগর মাঝে যেতা সেলকম চিপতে ঔতা তৎক্ষণাৎ ফাটিয়া যিতইগা। এ ডরে হারলো আমি পাত্রগ আমি আগে শুদ্ধ করিয়ার। ঠিক ঔসাদে আমার হৃদিগ যদি এ প্রভুর কথামৃত এতা হৃদি পালে থইতে গেলেগা আমার হৃদিগ পবিত্র করানি লাগে। কিসাদে? প্রভুর নাঙহান ধরিয়া আমারতা এহান করানি লাগে। ঔহানে মাতে দেখে হারদা কি হামলাতে সচ্চিদানন্দরূপায় বিশ্বতত্ত্বাদিহেতবে তাপত্রয়বিনাশায় শ্রীকৃষ্ণায় বয়ং নমঃ। এ ভাগবতর 18 অধ্যায়র মাঝে হেতা মহারাজ পরীক্ষিত ব্রাহ্মণ বালক দ্বারা অভিশপ্ত। এ অভিশপ্ত অসে আর মাঝে পৈলাই সূতমুনিয়ে কিতা বুলেছে বুলতে, সূত উবাচ, সূত উবাচ, যো বো দ্রোণপুত্রবিপ্লবস্থ ন মাতুরুদরে মৃতঃ অনুগ্রহাদ্ ভগবতঃ কৃষ্ণস্য অদ্ভুতং কর্মণঃ। পরীক্ষিত মহারাজ যেবাকা তা মাতৃগর্ভে আছিল, ঔপেই মাঝে দ্রোণে যেবাকা তারে যেবাকা আক্রমণ করলো ব্রহ্মাস্ত্রলো, ঔপেই মাঝে ঔ যে অভিশপ্ত যেহান আছে, ঔহানাত্ত পুরি তা নুকুলেছে মানুগো। কুংগই, এ প্রভু যেবাকা তারে যেবাকা কৃপা করলো, ঔপেই ঔ মৃত্যুর মুখত্ত পুরি তা নুকুলিয়া আছেগো। ঔহানে তা পিছেকার শ্লোকে বারো গিয়া কিতা বুলেছে গিয়া বুলতে, ব্রহ্মকূপোক্কিতাৎ যত্র তক্ষকাৎ প্রাণবিপ্লবাৎ ন সমুমুহ উরুভয়াৎ ভগবত্যর্পিতাশয়ঃ। ভগবত্যর্পিতাশয়ঃ। অধিকন্তু পরীক্ষিত মহারাজ সর্বদা সবসময় তা জ্ঞাতে পরমেশ্বর ভগবানরাং তা শরণাপন্ন আছিল সবসময়। তার জন্মেত্ত পুরি তার শেষ পেয়া তা ভগবান শ্রীকৃষ্ণরাং তা শরণাপন্ন আছিল। ঔহানর কা বুলিয়া তা কিতা বুলে, তা যেবাকা তার মুঙে যেবাকা মৃত্যু আছিল, ঔপেই মাঝে তা নিয়াম মানে হইচই নাও করেছে। হইচই নাও করিয়া যেমনি তা হারপেইল যে তা অভিশপ্ত অইতে হারপেইল, হারপানির লগে লগে তা কুম্পে গেলগা, গঙ্গা পিঠে গেলগা আর কি। গঙ্গার মাঝে গিয়া তা খুলা তা গেলগা, যানার লগে লগে পিছেদে কিহান করলা বুলতে, যত প্রকারর মুনি ঋষি যেতা আছি, যোগী ঋষি যেতা আছি, বৈষ্ণব যেতা আছি, এতা হাব্বি তারে বিসারা বিসারা আগর আগর খবর করে করে আগর আগর বিসারা বিসারা তানু হাব্বি গঙ্গার পিঠে গিয়া তানু গিয়া ফইলা গিয়া। ফইয়া হদিয়া যে দেখলা কিতা বুলতে, তা একচিত্তে একমনে তা ঔপেইর মাঝে বইয়া আছে। এবাকা ঔপেই বইয়া আছে, বইয়া থানার লগে লগে হাব্বিহানে হারপাসি নাই, হারপানি সত্ত্বেও তা কিতা বুলে মাতের বুলতে, হাই মি অমাটিক নিষ্কর্ম কাম আহান করে বেললু হানতে, এরে আজি মি এপেই মাঝে আসুতা, এহান তার নিজে নিজে তার যে কামহান করেছে, ঔহানরে তা তুচ্ছহান বুলের। ঔহানে এপেই মাঝে কলি এপেই মাঝে আরাক শ্লোক আহানর মাঝে কিতা বুলেছি বুলে মাতেতে। তাবৎ কলির্ন প্রবভেৎ প্রবিষ্টো হুহপিত সর্বতঃ যাবদীশ মহানুভ্যামভিনৈব একরারট। 5 নম্বরের মাঝে বারো তাকে তা আয়া কিতা বুলে মাতেছে, বুলেছে, পরীক্ষিত মহারাজ তা যদিও তা অভিশপ্ত অসে, চেইবাং তা অভিশপ্ত অসে, অনার সত্ত্বেও তারাং কোনো এ ভয় এহান তারাং খুব কম। কিয়া বুলে মাতে মানু বৈষ্ণবগ নাই, পরম বৈষ্ণবগ। বৈষ্ণবগ অয়াও তা যেবাকা জিংতা অয়া আছিল, ঔপেইর মাঝে কলির প্রভাব এহান খুব কম আছিল। আজিকালিকার যুগে চেইবাং যে কলি কুম্পে কুম্পে যেপেই মাঝে তার যে স্থান যেহান দেখিলুহান, এবাকা নিয়ামপারা জাগার মাঝে, ঔ স্থানর মাঝে মানু নিয়ামপারা যিতারা। মন্দির আহার মাঝে যিকগা বুলে মাতে কোনো ওর সময় নেই। মন্দির আহার মাঝে দান আহান করিক বুললে কোনো ওরাং পয়সা নেই। মন্দির আহার মাঝে গিয়া ফুলা গিয়া বা ফলা গিয়া কাত করলে কোনো আগর টাইম নেই। এমনকি মন্দির আগো যেবাকা পাস করতারা আমার সমাজ বা অন্য সমাজ যেতা আছে, মি দেউরি নাই, হাব্বি হিন্দু, হিন্দুত্ববাদী আছি, কিন্তু মন্দিরর পাস করিয়া যিতেগা, মন্দিরর মাঝে আখরুম হমাহান দিক শ্রবণহান করিক বুলিয়া সাদে মুরগ কমানির মানু খুব কম। কিন্তু ধর্ম নাং অইলে তে হাব্বিহানে লাগানি হারমনিতারা, কিন্তু ধর্মর প্রতি যে আমার প্রভুর প্রতি আমার যে শ্রদ্ধা ভক্তি আছে, এহান বারো মি খানি খুব কম দেহরি। কিসাদে বুলে মাতে চেইবাং, এ যুগর মাঝে মদিরালয় আছে। মদিরালয় আছে, মদ পিনার আমার দোকানে এবাকা গাঙঘরে নিয়াম নিয়াম অয়া আছে। ঔতাই দায় কলিয়ে নিয়ামপারা গ্রাস করেছে, ঔতা হাবি ঔপেই যিতাইগা। আমার তা বেশ্যালয় আছে। কিয়া মানু যিতারা, মনোরঞ্জনর কারণে মানু ঔপেই যিতারা আর ঔতা আছে। এসাদে করে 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 যে কলি যেপেই যেপেই আছে, যেবাকা পরীক্ষিত যেবাকা আছিল, ঔপেইর মাঝে কিন্তু এতা নেই আছিল। কলিরে তা দামিয়া যাতাহান যেতা থপারেছিল। যেমনি পরীক্ষিত মহারাজ গেলগা, এতা হাবি দিন দিন হাবি গজেদে কাইতে আছে, কাইতে আছে, কাইতে আছে। আমার তা, আমার সমাজর মাঝে মনোরঞ্জনর কা বুলিয়া, কোনো মনোরঞ্জন বুলিয়া মাতলে হাবি তা দান করিতারা। কোনো জাগার মাঝে, সেন্দাকার মাঝে পার্টি আহান বুলিয়া মাতলে হাবি তা দান করিতারা। ঔতাই দায় তানুর কলিয়ে অতহান গ্রাস করেছে আর তানু ঔপেই যিতারা আতা। আজি ঔপেইর মাঝে যেপেই যেপেই যিতারা, ঔপেইর মাঝে কলি আছে আর। কিন্তু এপেইর মাঝে কিতা বুলে মাতেছে, বুলে মাতেছে, তাবৎ কলির্ন প্রবভেৎ, যতদূর সম্ভব পরীক্ষিত মহারাজ আছিল, ঔপেই এ কলিয়েগই আমারে, এ কলিয়েগই আমার মনুষ্যতারে তা এপেই এ ফামেহান জায়গা, এহান তা ধাবিয়া তা থপারেছিল কলিরে। কিন্তু আজি পরীক্ষিত মহারাজ আর নেই, হানতে আমার তা এরে কলিয়ে এতা হাবিরে গ্রাস করে এতা। যেগো দৌরাং যেগো না যারগা, দৌরাং গেলেগা, যেগো মন্দিরে গেলেগা, যেগো সময় নেই বুলের, ঔগরে কলিয়ে গ্রাস করেছে। যেগোর তা বেশ্যালয়ে যেগো যারগা, ঔগরে কলিয়ে গ্রাস করেছে। যেগো মদিরা পান করের, ঔগরে কলিয়ে গ্রাস করেছে। হানতে হয়তো মি মাতুরিতা কোনো, এগা হবা নেই শব্দ না মাতলে হবা অইতই। না, হবা নেই শব্দ না মাতলে হবা অইতই, এহান হাইহান, ব্রজগোপাল অজাগিরকরে মাতুরিতা, হবা নেই শব্দ এতা, স্থান কাল পাত্রে মি এহান তুলৌরিতা। যে হবানি শব্দগ কোনো পদ্ধতি আমারতা মাতানিহানতা আমারতা উচিত নেই, কিন্তু লোকশিক্ষার কা বুলে আমি এহান তুলরিতা। অকথ্য শব্দ আগ বইয়া আমারতা ব্যাসপীঠে বইয়া আমারতা তুলাই না করের, কিন্তু গীতাহানর মাঝে প্রভু মাতেছে যে লোকশিক্ষার কা বুলিয়া তি ও শব্দ ব্যবহার করিস। মি লোকশিক্ষার কা বুলিয়া এ শব্দ ব্যবহার কররিতা মি। হাব্বিয়ানে হারপাকা বুলিয়া যে আমার সমাজহানর প্রতি এ ভাগবত পাঠ এহান শ্রবণ করিয়া, আমার এ নাম এহান শ্রবণ করিয়া সৎপথে আমারতা চলকা অবগত অসি। আরো এবাকা কোনো কোনো নাম দে করেতা আসি যেতা মদ পিতারা, কোনো কোনো মালা জপে করেতা আসি যেতা মদ পিতারা, কোনো কোনো বামুন আসি মদ পিতারা এবাকা। হান্তে ওহানে ওতার লোকশিক্ষা অক বুলিয়া এরে মি এ শব্দ মি উচ্চারণ কররিতা। যদি অজার জ্ঞানে যদি মি যদি ভুল অইয়া থাইলেও মোরে ক্ষমা করে দিস, আমার ব্রজগোপাল অজা গিরকরে। হান্তে আমার এহান যতদূর সম্ভব আমারতা এ ভাগবত শ্রবণ এহান আমারতা চলিয়া যানা। এহানর মাঝে হাব্বিতা আছে, জীবনর মাঝে শ্রবণীয় কুঙ্গ, কীর্তনীয় কুঙ্গ, ভজনীয় কুঙ্গ, স্মরণীয় কুঙ্গ। আমি জীবনে আইছি, আমি ডাঙর ডাঙর মানুরে আমি, মানে ওই বজানি, রূপালা মানুরে আমারতা বজানি, হবা যদি মানুরে আমারতা ইয়ে করে, উহান আমারতা উদ্দেশ্য আর না হয়। আমার শ্রবণীয় এবং ভজনীয় এবং কীর্তনীয়। শ্রবণ, কীর্তন, ভজন আমারতা রাধা গোবিন্দ আমারতা। প্রভুর স্মরণ করানি, প্রভুর ভজন করানি, প্রভুর কীর্তন করানি। এহানর গজে আমারতা যদি এ ভাব এহান যদি থাইয়া থার, তাইলে এ মানু আগ কুসংস্কারে না যারগা। এবং যদি কুসংস্কারে যদি গিয়া থাইলে, কোনো আগ যদি মদ পিনাত গেলেগা, তা হারপানি থক যে মদর মাঝে কলি আছে, তা হারপানি থক। কোনো আগ যদি নাগই জাগাত গেলেগা, তা হারপানি থক যে এ জাগাত কলি আছে গো না। এহান হারপানি থক। যদি এহান যদি আমার শাস্ত্রর মাঝে যদি লেখা থার, আর আমি যদি হার না পেয়ার, তাইলে লেখার ইমে বইয়া থায়া যিতইগা। এবাকাও সমাজহান পড়েছে আনো উহান, আমারতা কিতা কম থাং, আমারতা আমার শব্দভাণ্ডার হাবিত্ত নিয়াম, আমার সংস্কৃত শব্দভাণ্ডার হাবিত্ত নিয়াম, গীতা, রামায়ণ, উপনিষদ, আমারতা মুসলমানরতা আকহান হুদ্দা কোরআনহান, এরপরে ইয়রতা খ্রিস্টানরতা, তামরতা বাইবেলহান, কিন্তু আমারতা সাগরগো আমারতা, কিন্তু আমি কি আজি অবগত নাহিতা, বইহানর ভিতরে হমিয়া আছে আরো, বইহানাত্ত আখুরুম নিকালিক না আখুরুম, শব্দতা হাবি আমি নিকালিক না। আজিকালি গজে গিয়া গিয়া সার্চ করে করে নিকালতারা গিয়া গিয়া, এ গ্রহ আছে, ও গ্রহ আছে। আমারতা কত হাজার বছর আগে আমারতা এরে গ্রহর উৎপত্তি এহান আমারতা করে দিয়েছিগা। এবাকা 12 বছরে আমারতা এক যুগ, এহান তানু আজি নিকালতারা, আমারতা 12 বছরে এক যুগ, মানে 12 বছরে বৃহস্পতি গ্রহগ সূর্যরে মানে আখুম তা প্রদক্ষিণ করে। বৃহস্পতি গ্রহগই সূর্যরে মানে প্রদক্ষিণ করতে আমারতা 12 বছর লাগে। আমারতা কত হাজার বছর আগত্ত পুরি 12 বছরে পূর্ণ কুম্ভ আছে, 6 বছরে অর্ধকুম্ভ আছে। না, না, কৃপা করে। হান্তে এহান আমারতা সব জ্ঞানর ভিতরে এবং শব্দর মাঝে আমি এহান মাতানি মনে হয়। যদি মোরতাও অজা ভুল অইয়া থাইলে মোরে অজা ক্ষমা করিস। হান্তে এবাকা প্রসঙ্গহানর মাঝে আহিক। এবাকা এ পরীক্ষিত মহারাজ যেবাকা বহিলগা, যেবাকা গিয়া দিয়া জানার লগে লগে এ মুনি ঋষি, যোগী ঋষি এতা হাব্বিহান খবর এহান পেয়া হাব্বি গেলাগাতা। গিয়া দিয়া যেবাকা বইলাগা, বইয়া দিয়া যে পরীক্ষিত মহারাজা যে এগো তা একদম মৌন ইয়া তা বইয়া আছে। মৌন ইয়া বইয়া আছে, বইয়া থাইয়া হদিয়া, তা যে তা করেছে কাম এহান মি কতি তুচ্ছ কাম আহান যে মি করে বেললু, যে আজি বামুন আগরে মি এসাদে মি অপমান আহান করে বেললু, যে মি কিহান ইয়া মি এহান মি করে বেললু তা, এহান তা মনে মনে করিয়া তা ঔপেই মাঝে তা গিয়া বইয়া থাইলতা আর কি। থাইতেগা ঔপেই মাঝে যত প্রকারর যোগী ঋষি, মুনি ঋষি, এতা হাব্বি গেলাগাতা, কিয়া বুলে মাতে পরীক্ষিত মহারাজ তা এহান, তার তা কুসময় আহান থাপড়িয়া তার তা এহান অইলতা আর কি। ওহানে শ্রবণম্ কীর্তনং ভজনং স্মরণং। এ প্রভুরে যদি আমি সবসময় স্মরণে আন থাইলে এ বাব এহাত না পড়ের, এহান সূতমুনি মাতেছে তা মাঝে আর কি। যে তা সাধারণ জীব নাগই, সাধারণ জীব নাগই, ঔহানে চেইবাং তার যেবাকা মানে সময়হান আছিল, ঔবাকা এ কলিগই অতহান দামিয়া থনা তা মানুরে নপারেছে। পিছেদে যেমনি গেলগা, যানার লগে লগে কিহানতে অইল বুলিয়া মাতেছে, তত্রাভগদ্ভগবান্ ব্যাসপুত্রঃ। যেমনি এ যানার লগে লগে সৎসঙ্গ নাই, সৎসঙ্গ, সৎ মানু অইতে আরাক সৎ আগো তা বিচারারগো। বিচারারগো হানতে যেমনি বহিলগা, বহানির লগে লগে তত্রাভগদ্ভগবান্ ব্যাসপুত্রঃ। লগালগ শুকমুনি এগো আহে পড়িলগা। আয়া হদিয়া তা বহিলতা আর কি। বয়া হদিয়া যেমনি তা আহানির আগে ঠিক না, তা আহানির ঠিক প্রাক মুহূর্তর মাঝে এতা হাব্বি উবাইলা। এ যত প্রকার শৌনক মুনি গাই যেতা আছি, এতা হাব্বি উবাইলা, উবানির লগে লগে তাও উবাইলতা আর কি। যে এ আহেসে এ শৌ এগরে, যে আহেসে এগো সাধারণগো নাগই, যে আহিল হানতে এতা হাব্বি উবাইলা হানতে মিও উবাইম বুলিয়া, তাও উবাইলতা, পরীক্ষিত তা উবাইলতা আর কি। তার যে রূপহান, তার চুলগো দীঘল, আত যেতা আছে, ঔতা খানি দীঘল দীঘল, এবং রূপহান একদম জল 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 করের। করিয়া হদিয়া আহিলতা। আয়া হদিয়া ঠিক যেবাকা পরীক্ষিতর মুঙহানাত যেবাকা আয়া উবাইলগা, ঔপেইর মাঝে পরীক্ষিত মহারাজা এগই এগরে নমন করেরতা। নমন করিয়া, নমন করানি, ঔপেইর মাঝে তা কিতা বুলিয়া মাতের বুললেতে, আমার বামুনর যে অভিশপ্ত যেতা আছে, অভিশাপহান যেহান পাহত, এহাত্ত পুরি মি তরে রক্ষা করানিকা বুলিয়া আহেসুগো বুলিয়া তা মাতের আর কি। ঔপেইত পরীক্ষিত মহারাজে বারো কিহান মনে করের যে, ঔরে মি যেবাকা ইমার গর্ভর মাঝে থাইতে, মোরে যে বামুন আগই মোরে ওই ব্রহ্মাস্ত্র যে মোরে দেবর আছিল, ঔ ব্রহ্মাস্ত্র দিল আরো মি আজি, ঔ ব্রহ্মাস্ত্র যেমনি বামুনগই যেবাকা দিল, দিল আরো মি তৎক্ষণাৎ মি ঔপেইর মাঝে, ইমার গর্ভর মাঝে মি প্রভুরে দর্শন পেইলু। আজি বারো এরে বামুনর বারো আরাক অভিশাপ আহান পেইলু আরো, আজি মি এতা হাব্বির, এ সাধু, মুনি, ঋষি, বামুন, এতা হাব্বির হাদির মাঝে থায়া, আজি মোর প্রাণ এহান ত্যাগ অইতইতা। এহান তা মনে মনে করিয়া কিতা বুলিয়া মাতের বুলতে, ব্রহ্মবাক্য মানে যেতা আছে, এতা কোনোদিনও মানু আগরে খারাপ না করের। কিসাদে বুলতে যে, তা যেবাকা ব্রহ্মবাক্যহান যেবাকা তা পেইল যে 7 দিনর ভিতরে তি দৌ অইস বুলিয়া। 7 দিনর ভিতরে বামুনগই দিল হানতে আজি মোর হাদির মাঝে আয়া, এ বামুন বৈষ্ণব এতা হাব্বি আছি হানতে, মোর মরণে হানতে কতি পুণ্যবান অইলতা বুলিয়া তা মনে মনে করেরতা। ঔহানে বামুনগর অশ্বত্থামার যে, মানে, শ্রাপহান, অশ্বত্থামার যে কারক তারাং বরহান ইয়া লাগেছিল, মোর প্রভু আয়া, মোরে আয়া রক্ষা করলগা। আজি বারো এ সৃঞ্জয় যে আছে, তার, মানে, অভিশাপ এহার মোরাং আয়া, ঠিক প্রভুর এই হারদা মুহাত আয়া হদিয়া, এতা হাব্বিরে মি পেইলু। পেইলু হানতে এতা হাব্বির হাদির মাঝে, বামুন বৈষ্ণবর হাদির মাঝে মোর প্রাণ এহান যিতইগা হানতে মি কতি পুণ্যবানগো বুলিয়া তা ঔপেইর মাঝে মনে মনে করেরতা। হানতে ঔহানে কোনোদিনও যদি বামুন আগই যদি শ্রাপ দিয়া থাইলে, বৈষ্ণব আগই যদি শ্রাপ আহান দিয়া থাইলে, ঔহান পিছেদে বরহান অইয়া আয়া লাগেরগা আয়া। এহান মি আজি হারপেইলু বুলিয়া এ পরীক্ষিত মহারাজাই মনে মনে করেরতা। ঔপেইর মাঝে ঠিক ঔ শব্দ ঔপেইর মাঝে যেমনি হারপেইল যে এতা হাবি আইলা হানতে এবাকাতে দৌ যেতা আছি, গছানর মাঝে এতা হাবি চিন্তা করে আছি ও নাই, এতা হাবি আইলাতা। আয়া হদিয়া কিতা বুলতারা বুলিয়া মাতেতে, মুনিদেব পরীক্ষিতে 7 দিনকার ভিতরে দৌ অইতইগো নাই। দৌ অইতই হানতে এ পরীক্ষিতরকা বুলিয়া আমি এরে ইয়র ভাণ্ড আনেছি, অমৃতর আমার ভাণ্ড আছে, এ অমৃত কলহ আছে, এ কলহত্ত পুরি মি দৌরি এতা ফুটিয়া আনপি বাদে পরীক্ষিত অমর অইতই বুলে মাতলা আর কি। হাই ঠিক আছে, তুমি আনেছো হানতে পরীক্ষিতরে পিবা দেই, উতলতে আরতা কিহান দিতা বুলে মাতলা আর কি। কিন্তু ঔতার বিনিময়ে তি মোরে আহান দেনা লাগতই, কিহান ধাং বুলাতে, প্রভুর যে কথামৃত আছে, এতা আমার এ অমৃতর বিনিময়ে তি আমারে এতা আমারে দান কর বুলে তানু মাতলাতা। ঔপেই মাঝে এ পরীক্ষিত মহারাজা এবার বারো এর হুনিয়া হাদিয়ে তাও অবাক অইল আর কি। অবাক অইয়া হাদিয়ে পিছেদে এ শুকমুনি বারো তা শৌ অইল আর কি, এবার হুনিয়া, হা, এ মোর প্রভুর কথামৃত এবং তোমার অমৃত এতার ভিতরে তে কোনোদিনও অদল বদল নার বুলে মাতলো আর কি। হা, কিসাদে বুলে মাতলো হানতে, দৌ যেতা আসিলা, এতা মাতলা, হা, ঔহানতে কিসাদে বুলে মাততে, কথামৃত এতা তোমার অমৃতত্ত জিঙে শ্রেষ্ঠ বুললো। তোমারতা অইলতাই সুধামৃত, মোরতা অইলতাই কথামৃত। মোর কথামৃত এতা, তোমার অমৃত যেতা আছে, ঔতারাংত পুরি শ্রেষ্ঠ বুলে মাতলো। মাতানির লগে লগে ঔহানর উদাহরণস্বরূপ আমার ঔ দৌ যেতা আছি, মানু যেতা আছি, এরাতে উদাহরণ এহান নাইলে না বুঝতারা। উদাহরণ আহান দে বুলে মাতলা আর কি। মাতলা, উদাহরণ আহান তি আগে মনে মনে চিন্তা কর, মোরে এহান উচিত মি শব্দ যে মাতলু, এগো উচিত অহেতা কি নাহেতা এহান চিন্তা কর বুলে দৌ মাতলা আর কি। ঔপেই এতার লগে লগে এহানতে আমার উপমাহান বুলিয়া তানু গেলাগা কুম্পেই ব্রহ্মারাং গেলাগা। ব্রহ্মারাং গিয়া কিতা বুলতারা বুলে মাতলে, হা, আজিকার আমার এ উপমা এহানতে কিহান থাং বুলিয়া ব্রহ্মারাং গেলাগাতা। ঔপেই মাঝে ব্রহ্মা গিরকে বারো কিতা বুলে বুলতে, হায় চেই, 7 দিনকার পরে পরীক্ষিতর পরিণামহান কিহান অর ঔহান তুমি চেই বুলিয়া ব্রহ্মাই মাতলো। এখরুম বারো তনু জায়গা ফিরিয়া জায়গা আইলা, মাঝে কিতা বুলে বুলতে, হারপেইলাতা বুলে, না, আমি হার না পেইলাং, আমার হবা করে বুঝিয়া মাত বুলে মাতলো বুলতা। ঔপেই মাঝে শুকমুনি কিতা বুলের যে মণি এবং কাচর ভিতরে কোনো দিন তফাৎ নার বুললো বারো। হা, ঔহানতে কিসাদে বুলে মাতলো হানতে, এহান আমি মাতিয়ার ব্রহ্মারাং আমি গেলাংগা, আর ব্রহ্মাই কিতা বুললো বুলতে, তুমি নিজে তপস্যা করো, হারপেইতারাই বুললো। ঔপেই মাঝে যেহান আইলাং, ঔপেই মাঝে বারো এহান মাতর হানতে, এহান আমারে হবা করে খুলিয়া বাগানে। ঔপেই মাঝে কিতা বুললো বুলতে, সুধামৃত যেতা আছে, ঔতা দিনে দিনে ঔতা ক্ষয় অর। এরে যেতা আমার দৌলি সিন্দুর আছে, যেতা আছে, ব্রহ্মা, সূর্য, চন্দ্র, বৃহস্পতি, এতা হাব্বি, দিনে দিনে এতা হাব্বি পৃথিবীর মাঝে বারো আইতাইতা, মর্তলোকে বারো তানু আইতাইতা। এ অমৃত পিনা মানে তি চার যুগ তি অমর। চার যুগ তি অমর এবং মোর কথামৃত যেতা আছে, এতা পিলেতে যুগ যুগান্তর ধরিয়া অমর। আরাক আহানতে কিহান হারপেইলে, তোর অমৃত যেতা আছে, ঔতা একভাবে অল্প, খানিপারা। কিন্তু মোর সুধামৃত যেতা আছে, এতে যেগই যেসাদে পান করে পারতারা, ঔগই ঔসাদে মনিয়া এহান পান করে পারতারা বুললো। এবং তোর সুধামৃত যেতা আছে, ঔতা ইলতাই অভয়ত্ব প্রাপ্ত করের এবং মোর এতাতে অভয়ত্ব প্রাপ্ত করের। যেগই কৃষ্ণ কথামৃত যেগই অনর্গল যেগই পাঠ করে পারের, অনর্গল যেগই শ্রবণ করের, ঔগরাং কোনো দিন ভয়ে না পারগা বুললো আর কি। যেইবাং ভাগবত পাঠ, গীতা, ভাগবত, রামায়ণ, মহাভারত, এহান যেগই খানি খানি করে করে যেগই বুঝে পারেছে, ঔগরাং এ ভয় এহান আয়া না হমারগা। মি মরতৌগ মরানির এ ভয় এহান তারাং না হমারগা, কিয়া বুলতে পথগ হারপাসে হানতে। পথগ আমি হার না পেয়ারতা, আমি ডর পেয়ারতা, কুম্বাকা বুলতে পথগ আমি হার না পেয়ার আরো। মৃত্যুকালর মাঝে যদি পথগ হার না পার, তাইলে ডর পেইতেই। মৃত্যুকালর মাঝে পথগ যদি হারপার, তাইলে তোরাং ভয় নেই। যদি পথগ যদি হার না পার, তাইলে তি ডর পেইতেই। হাতে যেগই ভাগবতহান, যেগই প্রভুর কথামৃত যেগই শ্রবণ করের, নাম সম্পর্কে যেগই হারপার, চৈতন্য মহাপ্রভু সম্পর্কে যেগই হারপার, ঔগরতা কোনোদিন ভয় নেই। যে কোনো স্থানর মাঝে ঔগরতা কোনো ভয় নেই। ঔহানর কা বুলিয়া মোর এ কথামৃত এতা, তোর যে অমৃত আছে, ঔতাত্ত পুরি মোর কথামৃত এতা উত্তম বুলে তা মাতলো। মাতিয়া হদিয়া, এরে যেবাকা, পরীক্ষিত যেবাকা, যেমনি পরীক্ষিত তা যেবাকা মানে বইয়া হদিয়া, হারদা, কিহান বুলে মাতলো, পরীক্ষিত, প্রভুর এ নাম এতা হুনতে গেলেগা, সবসময় আমার মনহান যেহান আছে, এ মন এহানরে একাগ্রতা কর। এবং হবা স্থান আহানর মাঝে বইয়া তি মানে প্রভুর এ নাম এহান শ্রবণর চেষ্টাহান কর। এবাকা আমি যেমনেই নিংসাহানর গজে আমি যদি সন্তুলনহান থনা নারিয়ার, মনহান সন্তুলন নাইতই। গীতাহানাত মাতেছে এহান, পয়লা বহানির অভ্যাস কর, নিংসাহানরে তি আসলে আসলে অভ্যাস কর, মনহানরে তি একচিত্ত করানি অকর, এরপরে কথামৃত এতা আস্তে আস্তে করে করে তি শ্রবণ করানি অকর। চেইবাং, যেবাকা তা শ্রবণ করলো, ঔপেই মাঝে যেবাকা তা শ্রবণ করানি করলো যেবাকা, ঔপেই মাঝে, এ 7 দিন এহানর মাঝে, আমার তা দিন আহান আমি নিরামিষ খেইক বুলে মাতলে, বা দিন আহান আমি উপবাস থাইক বুলে মাতলে, আমি থানা হিনপেয়ার। কিন্তু পরীক্ষিত মহারাজ এ 7 দিন এহান ধরিয়া তারাং কোনো বক না এসে। এখন মনে মনে প্রশ্নহান যে উঠতই নাই যে 7 দিন ধরিয়া তাই এমে হুনিয়া থাইয়া এমে তারাং কি বক কি নাহিল গো? না, নাইতই। আমার যেতা যেতা গারিগর মাঝে লাগের, ঔতা তাই বুজন। কিন্তু আমার আত্মার গাতে এরে নামামৃত যেতা আছে, প্রভুর কথামৃত যেতা আছে, এতা তাই আমার আত্মা ওই বুজন করের তা। হানতে এ 7 দিন এহান ধরিয়া প্রভুর নামামৃততা পরীক্ষিত মহারাজায় অনর্গল goat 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 করে করে পিনা করলো হানতে তার এরে বাতর বক এহান তারাং না হেসে। ঔহানে আমার তা একাদশীর দিনে, আমার তা একাদশীর দিনে প্রভুর নাম এহান আমি যদি হুনিয়ার, সবসময় প্রভুর নাম এহান যদি আমি যদি শ্রবণ করিয়ার, তাইলে আমার তা এ বক এহান নাইতই, ঔতা বুলে আমি ধারণা করুরি। যদি প্রভুর এ নাম এহাত্ত করে যদি বঞ্চিত যদি অপরিয়ারগা, চেইবাং একাদশীর দিনে প্রভুর নাম এহান যদি খানি পারা বঞ্চিত অপরলেগা, আমার তা বাতর বক এহান আমার তা আনা করতই। ঔহানে পরীক্ষিত মহারাজ যেবাকা বহেসেগা, এ 7 দিন ধরিয়া তা অনর্গল তা এহান তা হুনলো হানতে, একচিত্তে তা হুনলো হানতে, তারাং কোনো এ বক এহান না হেসে। না হেসে, ঔপেই মাঝে তা বয়া হদিয়া, এরে প্রভুর নামামৃত তা হুনানি করলো। এর পিছেকার নেক্সট এপিসোড যেহান আছে, ঔহানর মাঝে মি হবরা এত পুরি মি অকরতৌগা, হানতে এবাকা মি এপেইতে লেইকরলু, এর পিছেতে বিশ্বরূপ বর্ণনা আইতই, প্রভুর সূক্ষ্ম সাধনা, স্থূল সাধনা, যেমন সূক্ষ্ম হইতে গেলেগা, স্থূল হইতে গেলেগা, সূক্ষ্ম হইতে গেলে পয়লা তি স্থূল অনা লাগতই। স্থূল মানে বাহিরহান তি হারপানি লাগতই, বাহিরহান থেকে সাদা হারপানি ঔহান, এর পিছেকার মি অধ্যায়ের মাঝে ঔহান আছে, ঔহান মি বর্ণনা করতৌ। তে মোর আজিকার যে অষ্টাদশ অধ্যায়ের মাঝে পরীক্ষিত মহারাজর যে বামনর যে অভিশাপ এহান তা পেয়া আহিল এবং মোর তা আজি এপেইতে এবং নেক্সট মোর ইয়ের মাঝে তা প্রভুর যে বিশ্বরূপর যেহান আছে ঔ বিশ্বরূপ ঔহানরে মি বিশ্লেষণ করতৌ হব্বা করে। আজিকার মোর এ পাঠ এহান প্রভুর নাম এহান মি আমার ডক্টর দেবেন ওজা, তার নাঙহান ধরলে নিয়ামপারা দুঃখ লাগের। তা আমার সমাজর সূর্য আগ আছিল, তা দৌ গেলগা, তার এহান নিয়ামপারা মর্মাহত হইলাং। তে তার এবং আমার লেখক বিমল, এ দ্বৈগির মন এহান, মন এবং আত্মা যেতা, আত্মা যে আছে, এগো প্রভুর চরণে গা থাকগা, তানু প্রভুর সেবার মাঝে তানু যুগল চরণে তানু থাকা বুলিয়া মি প্রভুরাং এহান মাগৌরি। এবং ডক্টর দেবেনর ঋণ আমার ব্রহ্ম সমাজে আমি তার ঋণ হুজে নারতাঙাই। তা বামুন দেখলে তা যে সারে সারে করলো, তা বামুন দেখলে তা যে মানে শ্রদ্ধা ব্যবহার করলো, এ ঋণে তা আমি কোনোদিনও আমি হুজে নারতাঙাই। হানতে যতদূর সম্ভব আমার চৈতন্য ভাগবত সংঘর যতহান একাদশী থাইতই, এতা হাব্বির মাঝে তার আত্মাগরে আমি ডাহিয়া, তারে আমি একাদশীহান লেহেলে আমি এ পাঠ এহান আমার এ ভাগবত পাঠ, আমার গীতা পাঠ, এতা হাব্বি আমি তারও আমি নিমন্ত্রণ করিয়া আমি তারে হুনুইতাঙাই। এবং তার সদ্গতিহান পাকগা বুলিয়া, সদ্গতিহান পাকগা বুলিয়া মি প্রভুরাং একচিত্তে প্রভু মি মাগরি প্রভু, আমার দৌসি, দৈগি প্রভু, তোর চরণে নিয়া প্রভু, যুগল সেবার মাঝে প্রভু নিয়া থইসগা, স্বর্গত না হয় প্রভু, বৈকুণ্ঠে নিয়া প্রভু, তানুরে নিয়া প্রভু, থইসগা প্রভু। হরে কৃষ্ণ। ওঁ পূর্ণমদঃ পূর্ণমিদং পূর্ণাৎ পূর্ণমুদচ্যতে, পূর্ণস্য পূর্ণমাদায় পূর্ণমেবাবশিষ্যতে।